কুনু গফ দিবার লাগি নায়, একেবারে ভোরর ফ্লাইটে আমি আইছি। আইয়া রেস্টর আগে হজরত বড় সাবর খবর অইগেছে যে তাইন তশরিফ লইয়া আইছইন। আজকে জেলো, সিলেট জেলো কিছু মাল বিতরণর প্রোগ্রাম আছে। তো গেলাম, ওরকম স্টেজ বানাইয়া পুরা অ্যারেঞ্জমেন্ট, আপনারা যেলা বইছইন, কয়েদি অকলর ওলা বওয়ানি অইছে, কিছু ওয়াজও অইলো, দোয়াও অইলো, আলহামদুলিল্লাহ কইতা না? জেল সুপার এইদিন খালি এমপি স্যারে আইছইন, এমপি স্যার আইছইন। আমি বাদে আমার বক্তব্যত কইলাম যে ইটা এমপিগিরি নায়, ইটা তান উছিলা। হজরত বড় সাবর প্রোগ্রাম, হ্যাঁ, আমি কিছু শরিক আছি, কিন্তু মূল উদ্যোক্তা কে? আল্লাহ তাআলা হায়াতে তৈয়বা, সেহতে কামিলা দান করুক। তো কইলাম যে ইটা কুনু সরকারি নায়, কুনু এমপিগিরি নায়। আল্লাহর বন্দা অকল বড় বিপন্ন। কোরআনে পাকো আল্লায় ফরমাইছইন, "ويطعمون الطعام على حبه مسكينا ويتيما وأسيرا।" অউ যে আসির শব্দ যেটা, ইটা অইলো বন্দী অকল। এরার চেয়ে মজলুম, এরার চেয়ে কষ্টকর মানুষ আর নাই। কয়জনর খেয়াল আছে? যাউক, হজরত সাব কিবলা রহমতুল্লাহ আলাইহির রক্ত প্রবাহিত থাকার কারণে বছরে এক দুইবার তো তারার খান্দাত যাবার তৌফিক আল্লায় দান করি দিছে। খুব সংকটর পৃথিবী, আর চিন্তাশীল মানুষ, ফিকিরকারী মানুষ আমরা হারাইলিয়ার। ভাবনাকারী মানুষ না থাকলে দুনিয়া চলবো নি? কউক্কা। সব নিজ মতলবি অইযার। কেউ কেউ আমার বাবা কইতারা নি, পরর দুঃখ দেখলে মনো দুঃখ আনিও। আছইন নি কেউ? পাষাণ। মাতউক্কা আপনারা। সব তো ফুলতলি সাবর মুরিদ, অলা নি কথাটা? মগর গুটিত আছি, পাঞ্জিত নাই। পাঞ্জিত আছি, গুটিত নাই। আদর্শগতভাবে, মানসিকভাবে কোনো প্রস্তুতি আমরার নাই। আমার পীর ও মুর্শিদর অউ কথাটা কজনর ভিতরে প্রতিষ্ঠিত আছে যে অন্যর দুঃখে দুঃখী, অন্যর খুশিয়ে খুশি অইয়া অন্যর দুঃখে দুঃখী। মানষরে নিয়া ভাবিবার মানুষ পৃথিবীত কমি যার। আল্লায় এক ছায়া রাখছইন, হযরত বড় সাব, আল্লায় তান হায়াতর মাঝে বরকত দান করুক। যিনি রাত্রি গভীরে আমারেও সাথে নিছইন মাঝে মাঝে, মাইলের পর মাইল পায়ে হাঁটিয়া গিয়া দুঃখী মানুষের পাশে গিয়া দাঁড়াইন। আল্লাহ, তুমি তানরে হায়াতো বরকত দেও, সেহতো বরকত দেও। اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأهل بيته أجمعين. ربنا تقبل منا إنك أنت السميع العليم. ইয়া আল্লাহ, ই দিনি দরসগার মাহফিলো আমরা দিন শিখার লাগি বইছি, মওলা, আমরার বওয়ারে কবুল ফরমাও। ইয়া আল্লাহ, আমরারে দিনর রঙে রঙিন করি দেও, আমরার আন্ধার দিলরে তুমি রোশন করি দেও, ইয়া আল্লাহ। আমরারে নেক সহবত দেও, দিনদারির সহবত দান করি দেও, দুনিয়াদারির সহবত থাকি আমরারে বাঁচাও, ইয়া আল্লাহ। ইয়া আল্লাহ, হালালর পথ খুলি দেও, হারাম থাকি আমরারে হেফাজত ফরমাও। খাস করি আল্লাহ, ই ফিতনার জমানাত বউত ভাইয়াইন বাচ্চাইন লইয়া সংকটো পড়ি গেছইন, মাওলা। ইয়া আল্লাহ, আমার বড় সাবে দোয়া করইন, হারানো বাচ্চারে ফিরাইয়া দেও। আল্লাহ, মা বাপর সেই চিন্তার থাকি মা বাপরে তুমি মুক্তি দান করি দেও। আওলাদ খালি আল্লাহ, আওলাদ বড় নিয়ামত, কিন্তু আওলাদ রাখিয়া গেলে অইতো নায়, আওলাদরে নেককার বানাই যাইবার তৌফিক দান করি দেও। আল্লাহ, আমরারে মাফ করি দেও, আমরার মুর্দেগান অকলরে মাফ করি দেও, খাস করি আমরার কবরবাসী মা বাপরে মাফ করি দেও। আজকের মাহফিলরে কবুল ফরমাও, সাহায্যকারী অকলরে দিন দুনিয়া সাহায্য ফরমাও। আজকের মাহফিলর খাতিরে ই আতরাফর মুর্দেগান অকলরে মাফ করি দেও, ইয়া আল্লাহ। আল্লাহ, যারে যে অবস্থায় রাখছো, ইমানে আমানে রাখিও। আল্লাহ, আমরারে ইমান হারা করিও না মাওলা। আমিন। কুনু ফিতনাত ফালাইয়া আমরারে ইমানি কুনু পরীক্ষাত ফালাইও না। আমিন। আমরারে ঘরে বারে শান্তি দিয়া হালাল রুজির পথ খুলি দেও। আমিন। আল্লাহ, মানুষ হিসাবে, জিম্মাদার হিসাবে আমরার যত জিম্মা আছে আমানতদারির সাথে আঞ্জাম দিবার তৌফিক দান করি। আমিন। ইয়া আল্লাহ, আপনার হাবিবর নিগাহে করমর দুয়ার আমরার লাগি খুলি দেও মাওলা। পাক মদিনার দুয়ার খুলিয়া দেও। বারবার হরমাইন শরীফাইনর মকবুল জিয়ারত নসিব ফরমাও। ইয়া আল্লাহ, আপনার হাবিবর দয়া দিয়া আমরারে ইমানি জিন্দেগি নসিব করি দেও। আল্লাহ, আমরার দরসগাহগুলোরে তরক্কির সাথে বাকি রাখিও। খাস করি ই প্রতিষ্ঠানর যত জরুরিয়াত আছে, তুমার কুদরত দি পুরা করি দিও। ব্যবসায়ী ভাই অকলর ব্যবসার মাঝে বরকত দেও। বেরোজগার অকলরে হালাল রুজির পথ খুলি দেও, ইয়া আল্লাহ। আল্লাহ, কর্জি অকলরে করজ থাকি উদ্ধার করি দেও। পরর হক দিয়া আমরারে দুনিয়া থাকি বিদায় করিও না, ইয়া আল্লাহ। আমিন। ইয়া আল্লাহ, আমরারে শান্তিতে, আমরারে, আমরার বিবি বাচ্চাইন্তরে নামাজ পড়বার তৌফিক দেও। وأفوض أمري إلى الله إن الله بصير بالعباد. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. يا الله، بسم الله.